హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ పక్క తెలంగాణ ఇల్లాలు. ఈరోజు డే 2 ట్రిప్ అనమాట. చాలా లాంగ్ గ్యాప్ వచ్చింది డే 1కి డే 2కి వీడియో పెట్టడంలో. సో దిస్ ఈస్ ద డే 2 ట్రిప్. డిండికి వెళ్ళాము. ఆర్వీఆర్ సరోవర్ పోర్టికోలో బుక్ చేసుకున్నాం అనమాట రిసార్ట్. కొంచెం నేచర్ని మంచిగా ఫీల్ అవుదామని చెప్పేసి అంత దూరం అయితే వెళ్ళాము. సో మా ట్రిప్ అంతా ఆంధ్ర సైడ్ కాబట్టి ఇక్కడికి కూడా వెళ్ళామన్నమాట. అటు వెళ్ళినప్పుడు ఈస్ట్ గోదావరిలో ఉంది ఇది. కంపల్సరీ విజిట్ చేయాల్సిన ప్లేస్లలో ఇది కూడా ఒకటి. ఈ రిసార్ట్ చాలా ప్లెజెంట్గా అనిపించింది మాకైతే. ఇది మనకి ఎంట్రన్స్లో ఉంటుంది. ఇది ఒక చిన్న పాండ్ లాగా. అక్కడ లీవ్స్ చూసారా, అవన్నీ ఒక డిఫరెంట్ కైండ్ ఆఫ్ లీవ్స్ అనమాట. వాటి నేమ్ నేను కింద డిస్క్రిప్షన్లో యాడ్ చేస్తాను. నాకు కూడా ఇప్పుడు రికార్డింగ్ చేసేటప్పుడు గుర్తు రాలేదు, సో తర్వాత యాడ్ చేస్తాను అనమాట. సో చూడండి, చాలా అసలు ఎంత ప్లెజెంట్గా అనిపించిందంటే కళ్ళలో నింపుకున్నాం అనమాట. ఆ ప్లేస్ని అయితే చాలా నచ్చింది ప్లేస్. అండ్ మొత్తం ఫుల్ గ్రీనరీ, అప్పుడప్పుడే వర్షాలు పడి తగ్గినాయి. సో ఫుల్ గ్రీనరీతో పాటు మంచిగా ఎంజాయ్ చేసామన్నమాట. యాక్చువల్గా ఈ ప్లాన్ మేము అంత దూరం వెళ్తున్నాం కాబట్టి ఇది కూడా వెళ్దామని ఫిక్స్ అయ్యామన్నమాట. సో ఇది రిసెప్షన్కి వే. లోపలికి వెళ్ళిన తర్వాత ఇక్కడ రిసెప్షన్. ఇక్కడ చూడండి, మంచిగా నీట్గా ఉంది కదా, కొంచెం ప్లెజెంట్గా. ఇక్కడ ఒక వుడ్ కార్వింగ్, నాకు ఇదైతే చాలా అంటే చాలా నచ్చింది. మొత్తం ఇదంతా చెక్క పైన ఎంత బాగా చెక్కారు కదా, అసలు చాలా క్లారిటీగా ఉండే, అది బాగుంది. అండ్ ఇందాక లంచ్ చేసి బయలుదేరాం కాబట్టి ఇక్కడికి సాహిత్య మంచి స్లీప్ అయితే వేసింది. సో ఇది రిసెప్షన్లో వాళ్ళు మా డీటెయిల్స్ అన్నీ ఫిల్ చేస్తూ ఉన్నారు. తర్వాత ఇది ఎంట్రన్స్, రిసెప్షన్ దాటి లోపలికి వెళ్ళిన తర్వాత ఇట్లా ఉంటుంది రిసార్ట్ వ్యూ. ఇది మెయిన్ అట్రాక్షన్. ఇందాక బయట ఒక పాండ్ కనిపించింది కదా, దాంతోపాటు ఇది ఇంకొక అట్రాక్షన్ అనమాట. ఇది మెయిన్ అట్రాక్షన్, మొత్తం లోటస్ పాండ్. ఎంత బాగుందో ప్లేస్ అయితే, చాలా చాలా నచ్చింది. కొబ్బరి చెట్లు, ఈ లోటస్ పాండ్, మన రిసార్ట్ అంటే రూమ్లోంచి బయటికి రాగానే ఒక ప్లెజెంట్ వ్యూ అనమాట. మనసుకైతే చాలా ప్రశాంతంగా అయితే అనిపించింది. వచ్చేటప్పుడు అయితే అస్సలు రాబుద్ది అవ్వలేదు, ఇంకొద్దిసేపు ఉంటే బాగుండేమో అనిపించింది. అంత ప్లెజెంట్గా ఉంది వ్యూ అయితే. పిల్లలు కూడా చాలా బాగా ఎంజాయ్ చేశారు. లోటస్ అని, వాటర్ అది ఇది అనుకుంటూ మంచిగా ఎంజాయ్ చేశారు వాళ్ళు కూడా. గోలు చూసావా ఎంత బాగున్నాయో. ఏం చేస్తున్నానా, వెళ్దాం వెళ్దాం. ఇక్కడ అది ఉంది సారీ, అక్కడ అది ఉంది చూడు, ఆవు. హార్సా ఆవు, ఏంటిది హార్స్? వెళ్ళు నాన్న, చూద్దాం, చూసేసి వద్దాం, మనం దగ్గరికి వెళ్ళొద్దు. నో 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 నో, ఇప్పుడు ఏం కాదు. Did you all? Yes, but not now itself. ఎక్కని ఎల్లు వైషు ఎల్లు. దేవ్ నానా, yeah it is. Come on, we are climbing on that, Dev. It's for free. It's so difficult. It's going like dumpy. Dev, Nana, sit straight. Can you go more faster, Horsey? Say hi, Devan. Hi. Mommy, Nana. Hi. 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 Good. Dev, Nana, please. Sorry, no, cheyi patko. It side. నువ్వు కూడా వెనక్కి జరుగు, సోఫాలో కూర్చోవాలి. కంఫర్టబుల్గా కూర్చుంటే బెటర్. ఆంటీని పట్టుకో, ఈ హ్యాండ్ని పట్టుకో.
We want this. ఎస్ ఓకే అదిగో పూల్ వా To go to pool. దేవనాన్న ప్లీజ్ టర్న్ దిస్ సైడ్. It's the park for us. ఇంతేనా గోదావరి ఇక్కడ కొంచెం అలా ఉంటే బాగుంటుంది కదా మనకి అక్కడ ఏంటిది ఆడుకోవడానికి ఉంటుందా గోదావరిలో అక్కడ ఉంటదిలే. My hand is tickling the tire. డోంట్ టచ్ ద టైర్ నాన్న. ఓకే కానీ అట్లనే అలవాటు వేరే. The one I never tried. మనం కరెక్ట్ టైంలో వచ్చాం కదా, అంటే కొంచెం వర్షాలు పడి ఈ గ్రీనరీ అంతా మంచిగా సెట్ అయింది. Nothing. ఎక్కడ కూర్చున్నాను? Yeah. వేర్ ఇస్ దిస్? దేవాంశ్ వచ్చే. గోలు చాలా నద్దా. ఈ 2 ఫ్లోర్ లాగా ఉన్నాయి. ఫస్ట్ ఫ్లోర్ Which way? డైరెక్ట్ బ్యాగ్ దిస్ వే. ఎక్కడికి వెళ్తున్నారు ఇది? Flower is coming like this. Mummy, చూడు ఫ్లవర్ వస్తుంది బయటికి. ఎట్లరా అట్లా వస్తుందా? లోటసా? వాళ్ళు అక్కడ డీటెయిల్స్ ఫిల్ చేసే లోపల మేము బయట అంతా తిరిగేసి అయితే వచ్చాము. హార్స్ రైడింగ్ కూడా చేసాము. అండ్ ఇప్పుడు రూమ్స్ అయితే ఇచ్చారు మాకు. వెళ్తున్నాం అనమాట రూమ్స్లోకి. ఫస్ట్ అయితే ఇంకా 2 రూమ్స్ క్లీనింగ్ అదంతా అవ్వలేదని చెప్పేసి ఫస్ట్ ఒకటే రూమ్ అయితే ఇచ్చారు. సో అందరం అయితే దాంట్లో కూర్చున్నాం కాసేపు, మిగతా 2 రూమ్స్ ఇచ్చేంతవరకు. సో ఇట్లా చూడండి, పైనకి వెళ్ళిన తర్వాత ఫస్ట్ ఫ్లోర్ నుంచి ఇట్లా ఉంటుంది వ్యూ. ఇందాక కింద నుంచి చూపించా కదా, ఇప్పుడు ఫస్ట్ ఫ్లోర్ నుంచి అనమాట ఈ వ్యూ. అందరు మంచిగా కొంచెం రిలాక్స్ అయితే అవుతున్నారు. కొంచెం జర్నీ చేసి వచ్చాం కదా గెస్ట్ హౌస్ నుంచి. సో ఎవరైనా ఇంతకుముందు వ్లాగ్ చూడకపోతే అక్కడికి వెళ్ళి చూడండి. ఇదైతే సూట్ రూమ్స్ అనమాట ఈ రిసార్ట్లో. సూట్ రూమ్స్కి ఎక్స్ట్రా హాల్ అయితే ఇచ్చారు, నార్మల్ రూమ్స్కి అలా ఇవ్వలేదు. అండ్ ఈ హాల్లో ఏమేమి ఉన్నాయో చూద్దాము. ముందట 2 సోఫాలు ఉన్నాయి కదా, తర్వాత ఒక మినీ ఫ్రిడ్జ్ కంపల్సరీ అన్ని రిసార్ట్స్లో హోటల్ రూమ్స్లో ఉంటుంది. మనకి ఏమైనా అవసరం ఉంటే దాంట్లో పెట్టుకోవడానికి. వాష్రూమ్. నెక్స్ట్ సాహిత్య అయితే పడుకుంది, తనని ఇంకా అక్కడైతే బెడ్ పైన పడుకోబెట్టేసాము. నెక్స్ట్ కబోర్డు, మన క్లాత్స్ అట్లా పెట్టుకోవడానికి. లాండ్రీకి ఏమైనా ఇవ్వాలనుకున్నా కూడా ఇందులో పెట్టేసి వాళ్ళు వచ్చి తీసుకెళ్తారు. ఇది లాకర్ అనమాట. నేను ఫస్ట్ చూసి దాన్ని ఓవెన్ అనుకున్నా, బయట కనిపించలేదు. సరే లోపల పెట్టారేమో అనుకుంటా. సురేష్ అరే సరిగ్గా చూడరు ఒకసారి అన్నాడు, అందుకే నవ్వుతున్నాను అనమాట. ఓ సారీ, నంబర్స్ చూసిన తర్వాత అర్థమైంది లాకర్ అని. నెక్స్ట్ ఇది బెడ్రూమ్. ఇక్కడ సాహిత్య అయితే మంచిగా రిలాక్స్ అవుతుంది. బయట ఫుల్ వేడిగా ఉండే కదా, మంచిగా రాగానే ఏసీ ఆన్ చేసి పడుకోబెట్టామన్నమాట. అండ్ ఇది బాల్కనీ. అవుట్ సైడ్ చాలా డేంజర్గా ఉంది బాల్కనీ అయితే. చిన్నపిల్లలతో చాలా జాగ్రత్తగా ఉండాల్సి వచ్చింది ఇక్కడ కూడా. ఒకసారి కింద చూడండి, కింద చూస్తే నేను సడన్గా షాక్ అయినా. అన్నీ అసలు హైట్ చాలా తక్కువ ఉన్నాయి, ఆ వాల్స్ గ్రిల్స్ అవన్నీ. కింద మొత్తం పాండ్ ఉంది. ఇంకా పిల్లలు అయితే బయటికి వచ్చారంటే ఇంకా అంతే, చాలా డేంజర్. మేము ఇంకా అసలు అటు వెళ్ళలేదన్నమాట, డోర్ పెట్టేసుకొని ఉన్నాము. చాలా రైలింగ్స్ అవన్నీ చాలా తక్కువ హైట్లో పెట్టారు, అదొకటి కొంచెం ప్రాబ్లం అనిపించింది. ఇది ఫ్రంట్ వ్యూ, హోటల్ రూమ్కి ఫ్రంట్ వ్యూ అనమాట. కొద్దిసేపు రిలాక్స్ అయిన తర్వాత తొందరగా కిందికి అయితే వెళ్ళాము, మళ్ళీ ఒకసారి మొత్తం చూడడానికి. ఇంకా ఎక్కువసేపు రెస్ట్ తీసుకోవడం ఎందుకని చెప్పేసి తొందరగానే బయటికి వచ్చేసినాం. మళ్ళీ ఇంకా కొంచెం ఫ్రెష్ అయిపోయి బయటికి వచ్చేసి, ఇంకా సురేష్ ఇందాక హార్స్ రైడింగ్ అట్లా వెళ్ళలేదు కదా అని చెప్పేసి మళ్ళీ వెళ్ళామన్నమాట. ఈ పాండ్ ఇదంతా ఇందాక వాళ్ళు చూడలేదు కదా, వాళ్ళు జస్ట్ రిసెప్షన్లో బిజీగా ఉండే. సో మేమే వచ్చాము కాబట్టి ఇప్పుడు మళ్ళీ సురేష్ వాళ్ళని కూడా తీసుకుని వచ్చాము.
చూస్తున్నారు. కాసేపు ఇక్కడ కూడా కూర్చొని ఎంజాయ్ చేసాము. ఇంకా టైం ఉంది కదా అని చెప్పేసి ఆల్రెడీ లంచ్ కూడా చేసేసి వచ్చాం కాబట్టి చాలా టైం ఉండే. సో మళ్ళీ ఒకసారి వ్యూ మొత్తం ఎంజాయ్ చేద్దామని వచ్చాము. అసలు కోకోనట్ ట్రీస్ మొత్తము చాలా ట్రీస్ ఉండే, మొత్తం గ్రీనరీ అనమాట. ఎవరికైనా నేచర్ని మంచిగా ఎంజాయ్ చేయాలి అనుకుంటే ఈ ప్లేస్కి అయితే వెళ్ళండి, షూర్గా మంచిగా ఎంజాయ్ చేస్తారు. ఇక్కడ మళ్ళీ ఒకసారి అయితే హార్స్ రైడింగ్ అయితే వెళ్తున్నాము. పిల్లలు బాగా ఎంజాయ్ చేశారు. ఇది ఈ హోటల్లో వాళ్ళదే అనమాట, వాళ్ళే అరేంజ్ చేశారు. ఎవరైనా వెళ్ళొచ్చు. జస్ట్ రిసార్ట్ని ఒకసారి మొత్తం చూసి రావడానికి ఇట్లా పెట్టారనమాట. కొంచెం పిల్లలు కూడా బాగా ఎంజాయ్ చేస్తారు కదా అని చెప్పేసి. ఇక్కడ దీంట్లో కొద్దిసేపే ఉండే హార్స్ రైడింగ్. ఒకసారి ఫ్రంట్ గేట్కి తీసుకెళ్ళాడు, ఒకసారి బ్యాక్ గేట్కి తీసుకొని వచ్చాడు. అంతే, పెద్ద తిరగడానికి అయితే ఏం లేదు. సో కొద్దిసేపే కదా అని చెప్పేసి ఎక్కినామన్నమాట మళ్ళీ. సో పిల్లలు కూడా ఎంజాయ్ చేస్తున్నారు కదా అని చెప్పేసి వెళ్ళాము. ఇది ఇంకొక పాండ్ ఇటు సైడ్ ఉంది కదా సైడ్కి. ఇందాక బిగ్ లీవ్స్ ఒకటి ఉండే కదా, ఫస్ట్ పాండ్, సెకండ్ పాండ్, లోపల ఒక థర్డ్, అట్లా అన్ని పాండ్స్ ట్రీస్ చాలా బాగుంది. సో ఓవరాల్గా రిసార్ట్ అయితే ఇలా ఉంది. ఇక్కడ నుంచి మనం బయటికి వెళ్ళొచ్చు అనమాట. ఇందాక ఒక గేట్ ఉండే కదా రిసెప్షన్ దగ్గర, అక్కడ ఒకటి, ఇది ఇంకొక గేట్. నెక్స్ట్ బోటింగ్కి వెళ్దామా ఇక్కడికి వెళ్దామా అని ఆలోచించుకుంటూ ఉండే. సరే ఈ లోపల కొంచెం ఏమేమి ఉంది అని చూద్దామని అయితే వచ్చాము. చెప్పులు వేసుకున్నాను. ఇక్కడ రివర్ వ్యూ. ఇది గోదావరి రివర్ వ్యూ అనమాట. ఈ రిసార్ట్లోంచి బయటికి కనిపిస్తుంది, కాకపోతే బయటికి వెళ్ళడానికి లేదు. అట్లా ఉంటే బాగుండే అనుకున్నాము. కొంచెం ఒడ్డులాగా ఉండి అక్కడ ఆడుకోవచ్చు కదా పిల్లల మట్టిలో ఇసుకలో కాసేపు అనుకున్నాం, కానీ అట్లా లేదు. ఇక్కడ క్లోజ్ చేసేసారు. కొంచెం వాటర్ ఫ్లో ఎక్కువ ఉంది కదా అని చెప్పేసి. నెక్స్ట్ బోటింగ్కి అయితే వెళ్తున్నాము. బోటింగ్కి వెళ్ళాలంటే మనము పక్కనే హరిత రిసార్ట్ ఉంది, ఆ హరిత రిసార్ట్లోకి వెళ్ళి కొంచెం టికెట్ అయితే ఉంది, 20 రూపీస్ అనుకుంటా ఈచ్ పర్సన్, తీసుకొని వెళ్ళాలి. అక్కడే బోట్ టికెట్స్ కూడా అమ్ముతారు, అక్కడే తీసుకొని వెళ్ళాలి. ఇందాక మనం చూసాం కదా ఒక బ్రిడ్జ్, ఫస్ట్ వ్లాగ్లో ఆ బ్రిడ్జ్ అనమాట. ఇది కింద నుంచి ఇక్కడ చూస్తే ఇలా కనిపిస్తుంది. మనం బోటింగ్కి అయితే వెళ్తున్నాం ఇప్పుడు. ఏదో పిల్లల కోసం కాసేపు అట్లా వాళ్ళు ఎంజాయ్ చేస్తారు కదా అని చెప్పేసి బోటింగ్కి తీసుకెళ్ళాం. ఫుల్ వేడి బాబోయ్, అసలు వెదర్ చూస్తే అట్లా లేనే లేదు, కాకపోతే చాలా హీట్ అనమాట. అందరు టైర్డ్ అయిపోయారు, అలసిపోయారు. బట్ ఇప్పుడే స్విమ్మింగ్ పూల్కి వెళ్తే ఇంకా వాళ్ళు బయటికి రారు. మళ్ళీ నెక్స్ట్ డే ఎందుకు టైం వేస్ట్ అని చెప్పేసి ఇప్పుడే బోటింగ్కి అయితే వచ్చేసాం. ఫస్ట్ ఇక్కడ సాహిత్య క్యాప్ తీయడానికి ట్రై చేస్తుంది, తీసి అందులో పడేసింది చూడకుండా. ఇది నార్మల్ బోట్ అనమాట. కొంచెం వాళ్ళు రూల్స్ అయితే ఫాలో అవుతున్నారు బాగానే, కొంచెం సేఫ్టీ ప్రికాషన్స్ అవన్నీ అయితే ఉన్నాయి. లైఫ్ జాకెట్స్ అట్లా అన్నీ అక్కడ ఉన్నాయి, కానీ మేమేం వేసుకోలేదు. చాలా స్లోగానే వెళ్ళింది. బ్రిడ్జ్ దాటేసి ఇక్కడ వెళ్తున్నాం అనమాట మనము. మంచిగా అనిపించింది బోటింగ్ కూడా. పిల్లలు అయితే ఎంజాయ్ చేశారు, వాళ్ళ కోసమే కదా. ఇంకా ట్రిప్లో కొన్ని మనకు నచ్చకపోయినా వాళ్ళ కోసమైనా చేయాలి కదా. వాళ్ళు స్విమ్మింగ్ పూల్కి వెళ్దామని అనుకున్నాము, కాకపోతే ఇంకా ఇప్పుడే వద్దు, స్విమ్మింగ్కి తర్వాత వెళ్దామని చెప్పేసి బోటింగ్కి అయితే కొంచెం అన్నీ కవర్ చేస్తే బాగుంటుంది కదా యాక్టివిటీస్ అవన్నీ అన్నట్టు వచ్చాము. నిన్న మనం ఇదే బ్రిడ్జ్ పై నుంచి అటు అంతర్వేదికి వెళ్ళాము, మళ్ళీ ఇప్పుడేమో కింద రివర్లోంచి వెళ్తున్నాము. ఈ ప్లేస్కి స్పెషాలిటీ ఏంటంటే అదే గోదావరి రివర్ వెళ్ళి బే ఆఫ్ బెంగాల్లో కలుస్తుంది అనమాట. అదే ఈ ప్లేస్ స్పెషాలిటీ. సో పిల్లలకి కూడా అలవాటు అయిపోయింది బోటింగ్కి అట్లా తీసుకెళ్ళి. గోవాకి వెళ్ళినప్పుడు వెళ్ళాం కదా, కొంచెం ఇది నాకు గోవా మనం పాలోలం బీచ్కి వెళ్ళినప్పుడు కూడా అక్కడ కూడా సేమ్ ఇలాగే ఉండే కోకోనట్ ట్రీస్ అదంతా, కాకపోతే అక్కడ సీ ఇంకా ఇక్కడేమో రివర్. నెక్స్ట్
బోటింగ్ నుంచి వచ్చేసి ఫాస్ట్గా స్విమ్మింగ్కి అయితే వెళ్ళాము. స్విమ్మింగ్కి వెళ్ళిన తర్వాత మళ్ళీ రూమ్కి వచ్చి ఫ్రెష్ అయ్యి ఇక్కడికి వచ్చాము. ఇక్కడ ఒక యాక్టివిటీ రూమ్ అంట. ఇక్కడ డ్యాన్స్ అట్లా రేపిస్తూ ఉండే కొద్దిసేపు అట్లా ఎంజాయ్ చేసినాము మంచిగా. మిగతా వాళ్ళందరూ కూర్చొని చూస్తే మేమైతే డ్యాన్స్ చేసాము. అతను చూపిస్తున్నాడు, మేము చేస్తూ ఉండే. నెక్స్ట్ పిల్లలు వీళ్ళంతా చాలాసేపు ఒక 1 అవర్ అట్లా బాగా ఎంజాయ్ చేసామన్నమాట డ్యాన్స్ అదంతా. మనకి స్టెప్స్ రాకపోయినా పర్లేదు, ఆ అబ్బాయి చేపిస్తున్నాడు, చేసామన్నమాట. ఇది ఒక యాక్టివిటీ లాగా, అంటే ఈ రిసార్ట్ వాళ్ళు అరేంజ్ చేశారు. నైట్ 7కి అట్లా స్టార్ట్ అయింది. అందరు వచ్చేసరికి 8 అట్లా అయింది. 8 to 9 అట్లా ఇక్కడ ఎంజాయ్ చేసేసి నెక్స్ట్ డిన్నర్కి అయితే వెళ్ళాము. ఇంకా పిల్లలు మంచిగా ఎంజాయ్ చేశారు డ్యాన్స్, ఇంకా కొంచెం యాక్టివిటీస్ అట్లా పెట్టి ఉండే అనమాట. సో ఇలా ఉంది, బాగుంది. అంటే కొంచెం అన్ని రిసార్ట్స్లో ఇట్లా ఉండదు కదా, ఇక్కడైతే బాగా అరేంజ్ చేశారు ఒక ప్రోగ్రామ్. అంటే గెస్ట్లకి బోర్ కొట్టకుండా ఉండడానికి. మనకంటే పిల్లలు ఉన్నారు, బోర్ ఎందుకు కొడుతుందిలే అనుకుంటా. ఇప్పుడు జంప్ చేస్తావా గోల్ అక్కడ? ఉన్నారు ఇక్కడే. నెక్స్ట్ ఇంకా బ్రేక్ఫాస్ట్ అయితే మంచిగా చేసేసాము. ఎక్కడికి వెళ్ళినా కొంచెం బ్రేక్ఫాస్ట్లో బఫే ఉండేలాగా చూసుకుంటాము. ఎందుకంటే పిల్లలు కూడా అన్నీ తినరు. సో అన్నీ కొంచెం కొంచెం తిన్నా సరిపోతుంది కదా అని చెప్పేసి బఫే లాగా చూసుకుంటాము. అండ్ నెక్స్ట్ ఇంకా లీవింగ్ టైం అనమాట, వెకేట్ చేస్తున్నాము రిసార్ట్ని. నెక్స్ట్ ఎక్కడికి వెళ్ళాలో చూడాలి. ఇంకా అప్పటికి వీళ్ళు చాలా అలసిపోయారు, మంచిగా ఎంజాయ్ చేశారు, ఫుల్ ఆడుకున్నారు కాబట్టి. నెక్స్ట్ మళ్ళీ ఒకసారి పాండ్ అదంతా చూద్దామని నేను లోపలికి వెళ్ళి మళ్ళీ ఒక క్లిప్పింగ్ అయితే తీసుకొని వచ్చాను. జస్ట్ ఈ రిసార్ట్లో ఒక 24 hours ఉన్నాము. ఇంకొక 1 day ఉంటే బాగుండేదే, కానీ పిల్లలతో ఇంకా ఎక్కువ రోజులు ఉన్న బోర్ కొట్టేస్తుంది, మళ్ళీ వాళ్ళు సతాయిస్తూ ఉంటారని చెప్పేసి తొందరగానే అక్కడ నుంచి ఇంకా వచ్చేసామన్నమాట. గెస్ట్ హౌస్ 1 day, రిసార్ట్ 1 day, ఇట్లా టోటల్గా ఒక 3 days ప్లాన్ అనమాట ఇది. వెకేట్ చేసే టైంలో వీళ్ళు కాసేపు అక్కడ ఎంజాయ్ చేస్తూ ఉన్నారు. నెక్స్ట్ బీచ్ అని అంటూ ఉండే పిల్లలైతే అక్కడికి వెళ్తున్నాం. నెక్స్ట్ బీచ్కి కొంచెం దూరం, అది ఆ ప్లేస్ నాకు గుర్తు రావట్లేదు ఏ ప్లేస్లో వెళ్ళామో బీచ్కి అనేది. అక్కడ చాలా పెద్దగా ఉంది బీచ్ కూడా. నెక్స్ట్ అక్కడికి వెళ్తున్నాం అనమాట. బీచ్ ఎస్పెషల్లీ ఫర్ కిడ్స్. నేనైతే అస్సలు దిగలేదు, ఎందుకంటే ఒకసారి దిగితే మళ్ళీ కంట్రోల్ చేసుకోవడం కష్టం అని చెప్పేసి. ఎక్కడ చూసినా ఫుల్ కోకోనట్ ట్రీస్, రోడ్లు కూడా అన్నీ బాగానే ఉండే. అక్కడక్కడ కొంచెం తక్కువ ప్లేసెస్లోనే కొంచెం బాగాలేకుండే. ఇది మనం నిన్న కింద నుంచి చూసాం కదా బ్రిడ్జ్, ఇప్పుడు బ్రిడ్జ్ పైన నుంచి మనం వెళ్తున్నాం అనమాట. నిన్న డిండి రిసార్ట్లో మనం బోటింగ్కి వెళ్ళినప్పుడు చూసాం కదా, అదే బ్రిడ్జ్, గోదావరి బ్రిడ్జ్. నెక్స్ట్ బీచ్కి అయితే వచ్చేసాము. నేను యాక్చువల్గా పిల్లల్ని కూడా దిగొద్దు అని చెప్పాను, కాకపోతే వాళ్ళు ఇంకా కంట్రోల్ చేసుకోలేకపోయాను. నేనైతే అస్సలు దిగలేదు, జస్ట్ కూర్చున్నాం అక్కడ అంతే. ఇక్కడ ఎందుకంటే నెక్స్ట్ ఫ్రెష్ అవ్వడానికి, డ్రెస్సెస్ చేంజ్ చేసుకోవడానికి కూడా ఇంకా హోటల్ అట్లా ఏం లేకుండే. సో ఓన్లీ పిల్లల్ని అయితే కాసేపు అయితే ఆడిపించాము. సాంగ్కి ఫుల్ పడుకొని వేసింది, అయినా కూడా మంచిగా పోయి ఆడుకున్నాను బీచ్లో కాసేపు. ఇంకా చాలా గొడవ వేసారు, అందుకని వాళ్ళ కోసం వెళ్ళాము స్పెషల్గా. వెళ్ళిన తర్వాత వీళ్ళు అస్సలు ఆగలేదు. నెక్స్ట్ ఇక సరేలే పిల్లలకే కదా అని చెప్పేసి అక్కడ కొంచెం క్లీనింగ్ ఏరియా అట్లా ఉండే అనమాట. బాతింగ్ కొంచెం చిన్న ప్లేస్, కొంచెం మంచి నీళ్ళతో వీళ్ళకి చేపించేసి ఇంకా నెక్స్ట్ అయితే మళ్ళీ లంచ్ చేద్దామని ఒక ప్లేస్లో ఆగి ఇంకా రిటర్న్ హైదరాబాద్కి అయితే స్టార్ట్ అయిపోయినాము. బీచ్లో కొంచెం వాటర్ నాకు అంత నచ్చలేదు,
నల్లగా అంత మట్టి ఇసుక చూడండి ఎంత నల్లగా ఉందో. అంత ఫ్రెష్గా అయితే లేదు. లాస్ట్ టైమే కొంచెం రిస్కీగా ఉండే కదా, గోలు కొంచెం వామిటింగ్స్ అట్లా అయినాయని చెప్పేసి ఈసారి ఎక్కువ వాళ్ళు మునగలేదనమాట. చాలా ఎడ్జ్లో కూర్చోబెట్టి ఆడిపించాం కొద్దిసేపే, అది కూడా. సో నెక్స్ట్ అయితే ఇంకా ఇంటికి కొంచెం టైర్డ్ అయితే అయిపోయాము అక్కడ వెదర్ వల్ల, అంటే ఎండగా ఉండడం వల్ల. నెక్స్ట్ ఇంకా వస్తుంటే ఒక చిన్న రెస్టారెంట్లో లంచ్ చేసేసి మళ్ళీ స్టార్ట్ అయిపోయినాం అనమాట. వచ్చేటప్పుడు అల్లు అర్జున్ మూవీ పుష్ప అయితే పెట్టాడు అతను, మంచిగా ఎంజాయ్ చేసాము. పిల్లలు అయితే కొద్దిసేపు సాంగ్స్ పెట్టుకొని ఎంజాయ్ చేశారు. మా ఫోన్స్లో ఛార్జింగ్ అయిపోయేంత వరకు వాళ్ళకి సాంగ్స్ అయితే పెట్టాము. ఆ బిలీవర్ సాంగ్ని ఒక 20 సార్లు విన్నారు కావచ్చు, జస్ట్ ఒక 1 అవర్లో అట్లా. ఇప్పుడు అదే అనమాట, సాహిత్య అదే సాంగ్ వింటుంది. బిలీవర్ అనుకుంటే ఇప్పుడు అరుస్తారు. ఇంకా కియానేమో సాహిత్యాన్ని భయపెట్టిస్తున్నాడు. వీళ్ళిద్దరు మంచిగా ఫ్రెండ్స్ అయిపోయినారు అనమాట. ఒక పాట పాడుతుంది కదా సాహిత్య. సో దిస్ ఈజ్ అ ట్రిప్, చాలా బాగా ఎంజాయ్ చేసాము. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.